أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الشمس كورت. އިރުގެ އަލިކަން ފިލާ ހިނގާދާ ހިނދެއް. وإذا النجوم انكدرت. އަދި ތަރިތަކުން އަލިކަން ފިލާ ބުރަބުރާގެން ދާ ހިނދެއް. وإذا الجبال سيرت. އަދި ފަރުބަދަތައް ލުހި ފުނޑުފުނޑުވާ ހިނދެއް. وإذا العشار عطلت. އަދި މާބަނޑު ޖަމަލުތައް އަޅާނުލާ ދޫކުރެވިއްޖެ ހިނދެއް. وإذا الوحوش حشرت. އަދި ވަލު ޖަނަވާރުތައް އެއްތަނަކަށް އެއްކުރެވިއްޖެ ހިނދެއް. وإذا البحار سجرت. އަދި ކަނޑުތައް ރޯވެ އަނދާގަންނަ ހިނދެއް. وإذا النفوس زوجت. އަދި ފުރާނަތައް އޭގެ ހަށިތަކާ ގުޅިދާ ހިނދެއް. وإذا الموءودة سئلت. އަދި ދިރިއޮއްވާ ވަޅުލެވުނު އަންހެން ދަރިންނާ ސުވާލު ކުރެވޭ ހިނދެއް. بأي ذنب قتلت. އޭނާ މަރާލީ ކޮން ކުށެއްގެ ސަބަބުން ހެއްޔެ؟ وإذا الصحف نشرت. އަދި ފަތްފުށްތައް ނިއުޅާލައްވާ ހިނދެއް. وإذا السماء كشطت. އަދި އުޑު އޮތްތަނުން ބަދަލުކުރައްވާ ގެންދަވާ ހިނދެއް. وإذا الجحيم سعرت. އަދި ނަރަކާގެ އަލިފާންގަނޑު ރޯކުރެވިއްޖެ ހިނދެއް. وإذا الجنة أزلفت. އަދި ސުވަރުގެ ގާތްކުރެވިއްޖެ ހިނދެއް. علمت نفس ما أحضرت. ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ޙާޟިރު ކުޅަކަމެއް އެހިނދު އެނގޭނެތެ. فلا أقسم بالخنس. ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ޙާޟިރު ކުޅަކަމެއް އެހިނދު އެނގޭނެތެ. الجوار الكنس. ފަހެ ރޭގަނޑަށް ފާޅުކަން ބޮޑު ދުވާލު ވަންހަނާވާ ހިނގަހިނގާ ހުންނަ ތަރިތައް ގަންދެއްވަމެ. والليل إذا عسعس. އަދި ރޭގަނޑު އަނދިރިކަމާއިގެން ފަސްދީ ދާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. والصبح إذا تنفس. އަދި ފަތިހުގެ އަލިކަން ފާޅުވާ ހިނދު އެ ފަތިސް ގަންދެއްވަމެ. إنه لقول رسول كريم. ހަމަ ކަށަވަރުން އެއީ މާތްވެގެންވާ ރަސޫލަކު، އެބަހީ ޖިބްރީލުގެފާނު ގެންނެވި ބަސްފުޅުކަން ކަށަވަރޭ. ذي قوة عند ذي العرش مكين. ޢަރުޝުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ބާރެއްގެ ވެރި ދަރަޖަވެރިއެކޭ. مطاع ثم أمين. އެތާނގާ އެބަހީ އުޑުތަކުގާ ކިޔަމަންވެވޭ އަމާނާތްތެރިއެކޭ. وما صاحبكم بمجنون. އަދި ތިޔަބައިމީހުންގެ އެކުވެރިޔާއީ އެބަހީ މުޙައްމަދުގެފާނީ މޮޔައަކު ކަމުގާ ނުވޭ. ولقد رآه بالأفق المبين. އަދި ހަމަކަށަވަރުން އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު، ފާޅުވެގެންވާ އުދަރެހުން އެކަލޭގެފާނު، އެބަހީ ޖިބްރީލުގެފާނު ދެކެވަޑައިގަތެ. وما هو على الغيب بضنين. އަދި ޣައިބުގެ ކަންތައް ފޮރުވާ ހިފަހައްޓަވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނު، އެބަހީ މުޙައްމަދުގެފާނު ނުވޭ. ما هو بقول شيطان رجيم. އަދި ރަޙްމަތުން ބޭރު ކުރައްވާފާވާ ޝައިޠާނެއްގެ ބަސް ކަމުގާވެސް އެ ޤުރުއާން ނުވޭ. أين تذهبون. ފަހެ ތިޔަބައިމީހުން ތިޔަ ދަނީ ކޮންތާކަށް ހެއްޔެ؟ إن هو إلا ذكر للعالمين. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ޤުރުއާން ނުވޭ. لمن شاء منكم أن يستقيم. ތިޔަބައިމީހުންކުރެ ސީދާވެ ގަތުމަށް އެދޭ މީހަކަށްޓަކައި. وما تشاءون إلا أن يشاء الله رب العالمين. ޢާލަމްތަކުގެ ވެރި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ، ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ.